우리가 성경에 나온 그 말씀을 다 이해할 수는 없습니다. 私たちが聖書の御言葉全体を理解することはできません。 우리가 하나님을 안다고 해도 다 알 수는 없죠. 私たちが神様を知ると言っても全部知ることはできないのです。 우리가 천국에 가서야 모든 걸 확실히 알 수 있을 것입니다. 私たちが将来天国に入ってから全てがわかると思います。 우리가 이렇게 뭐 신학 공부를 한다든지 성경 공부를 해도 안다고 할 때 한계가 있죠. ですから私たちが神学を学ぶまたは聖書を学ぶとしても知ると言っても限界があります。 하나님에 대해서 가장 잘 알 수 있는 방법은 성령의 충만함을 받는 거예요. 神様に対して一番よく知ることのできることは聖霊充満になることです。 성령은 하나님의 깊은 비밀까지 다 알고 계시는 聖霊様は神様の深い秘密まで全部ご存知です。 그래서 성령보다 더 훌륭한 스승은 없어요. ですから聖霊様より優れた教師はおられないのです。 그래서 우리가 기도하는 가운데 그 응답을 이제 받으려면 이제 성령의 그 충만함을 받아야 아주 확실한 응답을 받을 수가 있어요. ですから私たちが祈っていって答えを得るためには聖霊充満になるときはっきりした答えを得ることができます。 또 문제를 해결하는 가장 좋은 방법도 問題を解決する一番良い方法も 성령께서 말씀하시는 것보다 더 정확하고 좋은 게 聖 없어요. 霊様が教えてくださることよりもっと正確な答えはないのです。 우리가 수십 년 동안 해결 못하는 문제도 성령님은 한순간에 해결할 수 있어요. 私たちが何十年間解決できなくてもがいているそういう問題であっても聖霊様は一発で解決してくださるのです。 그래서 이제 저 같은 경우는 아주 그냥 그 절망감을 가지는 그런 어려운 일을 당할 때는 아주 그냥 눈물을 흘리면서 아주 목숨을 걸고 기도했어요. ですから私の場合は絶望感に陥っているそういう状況の中では必ず涙泣きながら流しながら切に主の前に祈るんです。 저는 그 초등학교 6학년 때 예수 믿고 은혜를 받았어요. 私は小学校6年生の時イエス様を信じて恵まれました。 그 성령의 은혜를 받았을 때 그 기쁨이라고 하는 것은 체험해 본 사람 아니면 몰라요. 聖霊をいただいたその喜びは体験して見ない人は分かることが知ることができません。 얼마나 기쁘고 좋은지 아무것도 걱정이 안 돼요. どれほど嬉しいか何も心配することがなくなります。 아버지도 돌아가셨고 当時父ももうすでに亡くなりました。 어머니는 아주 빚이 너무 많고 母はそのお金の負債をたくさん負っている人でした。 오늘 먹어도 내일은 먹을 게 없어요. 今日何か食べるものがあるにしても明日は食べるものがありません。 그러니까 우리가 하루하루 살아갈 수 있는 기본적인 그 먹는 거라도 해결해야 되는데 그게 안 되는 거예요. 一日一日食べてサバイバルするそれさえ解決できなかったんです。 그리고 제가 어렸을 때는 그 한국 전쟁이 끝난 지 얼마 안 될 때예요. それから私が幼かった時は韓国の戦争が終わって間もない時でした。 그러니까 뭐 사회도 아주 무질서하고 社会も秩序がありませんでした。 아주 사람들은 그냥 뭐 너무너무 그냥 술 먹고 방탕하고 그냥 뭐 사회가 엉망이었어요. 人々はたくさんの人々はお金を飲んで騒いだりとかして社会が無秩序状態でした。 제가 어린 마음에
이 세상을 볼 때 이 세상은 내가 살 세상이 아니에요. 私はたとえ幼かったんですけれども、その目で世を見たとき、この世は到底生き残るところはではなかったです。 그리고 나는 또 하루하루 먹을 것도 없어요. それから私の場合は、うちの場合は、その1日分の食料さえなかったんです。 그러니까 저는 구원의 확신이 있으니까 빨리 천국 가고 싶은 거예요. それで私はイエス様を信じて救いの確信があったので、一日も早く天国に行きたかったんです。 실수를 해서라도 죽는 게 축복이라고 생각했어요. 失敗をするにしても早く死にたいと思ったんです。 왜? 세상 살고 싶지 않으니까. なぜならこの世を生き残ることが嫌だったからです。 아주 고통스러운 세상이고 とても苦しみの多い世界でした。 또 죄악 세상이고 また罪深い世界でした。 이런 세상은 살 세상 아니에요. このような世界はもうこれ以上生きたくない。 그래서 저는 여름 방학 됐을 때 금식하며 죽기로 そ 결심했어요. れで私は夏休みの時断食しながら死のうと決心したんです。 자살을 하면 안 되잖아요. 自殺したら罪ですので。 그러나 금식기도하다 죽는 건 괜찮잖아요. しかし断食しながら飢え死するのはいいんじゃないでしょうか。 그래서 금식을 시작했어요. それで断食を始めたんです。 울면서 기도했어요. とても泣きながら主の前に祈りました。 나는 이런 세상 살기 싫다. 主よ、私はこのような苦しい世界に生きたくありません。 이 죄 많은 세상 살고 싶지 않아. またこのような罪深いこの世に生きたくありません。 또 이렇게 고생만 하는 세상 살고 ま 싶지 たこ 않아. のような苦しみばっかりあるこの世でもうこれ以上生きたくありません。 나를 불러가 달라고. 私を天に召してください。 아주 슬피 울며 기도했어요. もう悲しんで泣きながら祈りました。 하루 기도해도 안 죽고 이틀 해도 안 죽고 사흘째 됐어요. 1日祈っても死なないし、2日間祈っても死なないし、3日目になりました。 너무너무 배가 고팠어요. お腹はとっても空いてペコペコしていました。 그런데도 죽지는 않는 거예요. でもなかなか死なないんですね。 가만히 생각하니까 예수님도 모세도 40일 금식 기도해도 안 돌아가셨어요. よく考えてみたら、イエス様もモーセさんも40日間も断食しても死ななかったんですね。 아유, 여름방학은 30일인데 40일 동안 안 죽으면 어떡하죠? 夏休みは30日しかいないのに40日間も祈ってその断食の祈りして死なないとどうなるんだろうと思ったんです。 얼마나 또 고통스러워요. 굶는 게 얼마나 힘들어요. それからそのご飯を食べていないことはどれほど苦しいことでしょうか。 그래서 저는 사흘째 밤에 오늘 밤은 내가 죽는 밤으로 정했어요. 내일이라면 나에게 없어요. 3日晩の時は私は今晩必ず死ぬんだ、明日なんかないんだと決心したんです。 여러분 오늘 끝을 낸다고 생각해 보세요. 아주 있는 힘을 다해서 기도하게 되죠. 皆さん、今日が最後の日だと思ってみてください。思い切って祈るでしょう。 몸부림쳤어요. もう入って祈りました。 난 살기 싫다고. 私は生きたくありません。 날 불러가 달라. 私を召してください。 그냥 뭐 얼마나 간절히 기도했는지. どれほど切に祈ったか知れません。 그런데 갑자기 주님이 가까이 오셔서 말씀을 하시는 거예요. しかし突然主が近づいてくださって語ってくださったんです。 여러 가지 말씀을 하셨는데 중요한 토막만 말씀드리면 いろんないろいろな話をしてくださったんですけど、その中で大事な部分を言いますと、 너는 죽었느니라. あなたはもう死んだのだ。 나를 위해서 살아줄 수 없겠니? 私のために生きてくれないか。 나를 위해서 살아줄 수 없겠니? 私のために生きてくれないか。 나를 위해서 살아줄 수 없겠니? 私のために生きてくれないか。 우리가 이 세상에 살아야 할 이유가 있다면 주님을 위해서 살기 위해서 사는 것 외에는 살 필요가 皆さん、私たちがこの世に生きる目的が一つあるとしたら、主のために生きる、それしかないんです。 그러니까 주님께서 나를 위해서 살아줄 수 없겠느냐. その主が私のために生きてくれないのかと言われたんです。 제가 처음으로 인격적으로 주님을 만나는 시간이에요. その時私は初めて人格的に主に出会った日でした。 그때부터 지금까지 주님이 이렇게 만나주세요. その時から今に至るまで主は私に出会ってくださるのです。 말씀해 주세요.
語ってくださるのです。 성경 말씀 그대로. 聖書の御言葉通りに 성령이 말씀하시죠. 聖霊様が言われるんですね。 때로는 명령도 하시죠. 時には命令なさるんですね。 성령이 인도도 하시고. 時には導いてくださるんですね。 저에게도 그렇게 하시는 거예요. 私にもそのようにしてくださいます。 그러니까 저는 정말 죽고 싶을 정도로 절망, 아무도 도와줄 사람 없고 살 길이 없을 때 그렇게 하나님 앞에 눈물로 기도하는 가운데 이제 돌파구를 찾은 거죠. そのように私は絶望のどん底に陥ってどういう希望もないその時主の前に出て行って命がけで祈った時主がそのように出会って救ってくださったんです。 그렇게 주님이 저한테 말씀하셨으면 좀 집안이 풀려야 되잖아요. ところがそのように主が語ってくださったはずならばその家が回復していかなければならないでしょう。 그런데 어머니가 빚이 더 많아지는 거예요. ところがお母さんの負債がどんどん増えていきました。 더 어려워지는 거예요. もっと難しくなっていきました。 정말 절망이에요, 절망. 絶望でした。 그래서 제가 고3 때는 이제 대학교 갈 형편도 아니고 너무너무 이제 어려우니까 그냥 그 겨울에 상가산 꼭대기까지 올라갔어요. それで高校3年生になった時ですね、私はこれ以上この貧しさの中で厳しく生き残れないんだと思って覚悟してソウルの三角山というところに登りました。 맨 위에는 바위로 되어 있어요. 맨 위에가. その山の頂は岩になっています。 그리고 한쪽에는 절벽이에요. 그냥 몇백 메터 절벽. また一面は何百メートルの絶壁です。 근데 저는 실수를 해서라도 죽는 게 축복이라고 생각하니까 일부러 낭떠러지고 옆으로 이렇게 위험한 쪽을 택해서 올라가는 거예요. それで私は失敗してその落ちて死ぬこと、それを願ってその鋭い険しいそういう道をわざと選んで登っていきました。 그 바위니까 손 잡을 게 없어요. 어떻게 올라갈 길이 없다고요. その岩だらけですので、その掴むところもなかったんですね。どのように登っていったらいいか分かりませんでした。 그래서 바위 틈에 이렇게 뭐 풀조각이라도 잡고 뭐 이렇게 기어 올라가다가 그냥 미끄러지면서 떨어지는데 이상하게도 낭떠러지로 안 떨어지고 그대로 떨어지는 거예요. それで死ぬ覚悟を持ってですね、草の根そういうところを掴んでやっと少しずつ登りました。それで滑ってですね落ちたんですけど絶壁に落ちないでそのまま安全なところに落ちてしまったんです。 결국 올라갔어요. それで結局また登っていったんです。 그래서 나는 여기서 응답 받고야 간다. 응답 안 받고는 나는 안 간다 생각하고 이제 기도하려고 이렇게 무릎을 딱 꿇었어요. それで私はそこある場所を決めてひざまずいて私はここで主の答えがないと降りていかないと思って祈り始めました。 얼마나 추운지 올라올 때 땀 흘린 게 얼어가지고 그걸 몰랐는데 무릎 꿇는 순간에 으지직 이 얼음 깨지는 소리가 나는 거예요. 옷이 다 젖었던 게. どれほどその寒い日だったかその私が登る時汗をかいたんですね。それがそのまま凍っちゃって知らなかったんですけどひざまずく時ガチッというその音が出るぐらいその寒い日でした。 봉우리 위는 아주 좁아요. 넓질 않아요. 頂の上は狭いところですね。 그런데 그냥 바람이 겨울 바람이 부는데 뭐 그 낭떠러지 부딪혀가지고 올라오는데 얼마나 추운지 하여튼 제 몸이 그냥 얼어가는 걸 느낄 정도예요. 山の上はもともと寒いところですがその風が岩にぶつかって私が座っているところに逆にこう遡ってくる時どれほど寒かったか知れません。 저는 뭐 몇 시간 기도했다고 생각했는데 깨보니까 20분밖에 안 했어요. それで私は何時間に祈ったんだろうと思ってその目覚めて時計見たら20分しか過ぎないんですね。 그냥 막 몸이 얼어가는 걸 느끼니까
너무 그 짧은 시간이 길게 느껴지는 거죠. 体が効率つあるからそんなに短い時間が長く感じたんですね。 거기 있으면 얼어 죽어요. そこにずっといたら凍って凍死してしまうんですね。 네, 너무 추우니까 얼어 죽을 수밖에 なぜな 없어요. らあんまりにも寒いから그래서 冷たい風で凍ってしまうんです。 못 견디고 내려왔어요. それで私は耐えられなくて降りてきました。 그런데 응답은 돼 있었어요. でも答えはもうすでに与えられていました。 아직 대학교 합격도 없는 때인데 장학금이 엄청난 돈이 와 있었어요. まだ大学に合格証ももらってないのにものすごい多額の奨学金が与えられていました。 장학금이라는 거야 학교 들어갈 때 나오는 건데 미리 저한테 줬어요. そもそもその奨学金ということは学校に入るとき出るものじゃないですか。でも私は出る前にもうすでに出たんです。 대학교 들어갔을 때는 어머니가 아무것도 못했어요. その私が大学に入るときぐらいは母は何も仕事ができませんでした。 살던 판잣집도 다 헐렸어요. その時までその住んでいたその家まで全部崩れ落ちまし 하여튼 た。 아주 완전 밑바닥에 하나님이 저를 이제 내려놓는 거죠. 完全にその貧しさのどん底まで神様は私を導いてくださったんです。 그래서 제가 아르바이트를 하기 시작했어요. それで私はバイトをしました。 밤 12시까지. 夜12時まで。 새벽 5시에 일어나서 2시간 하고 朝5時に起きて2時間子供たちを教 아침 え 먹고 학교에 가고 朝ごはん食べて学校に行って 저녁에 돌아오면 또 일 시작하고 また夜に家に帰ってきたらまた教えに行きます。 12시에 끝나는 거예요. それで夜12時に終わったんです。 공부는 이제 낮에 학교에서 그 이제 학생들 놀 때 뭐 이렇게 휴강할 때 이럴 때 도서관에 들어가서 공부하는 거예요. 勉強学校の勉強は昼間に他の学生たちが遊ぶ時また休みの時間自分一人で図書館に入って勉強しました。